민족우술 일부 자료는 의료를 기관하고 있기에 비의료인은 의사와 상담 후에 반드시 사용하세요. 만약 이를 어기고 사용 후 일어나는 사고는 민족우술에서는 책임을 지지 않습니다. 300년 동안 사용한 이것의 정체. 이것저것 다 해보아도 멈추지 않는 기침. 매번 사용해도 매번 효과가 있는 300년 동안 사용해온 이것은, 기침은 일상생활에서 흔히 볼 수 있는 질병으로 호흡기 질환에 속하며 감기 후에 더 흔한 질병입니다. 기침은 특별히 심각한 질병은 아니지만 장기간 진행되면 사람들의 정상적인 생활과 업무에 영향을 미칩니다. 장기간의 기침은 또한 기관지와 기관지를 자극하여 이러한 부위의 염증을 유발하여 기관지염과 같은 염증성 질환을 더욱 유발할 수 있습니다. 또 장기간의 기침은 폐에 영향을 미쳐 폐 섬유화, 심지어 폐결절까지 생길 수 있고 심할 경우 폐에 심각한 질병을 일으킬 수 있습니다. 그렇다면 한방에는 기침을 멎게 할 수 있는 몇 가지 약물이 있을까요? 열심히 파헤쳐 봅시다. 1. 전호. 전호는 쌍떡잎 식물 산영화목 미나리과에 속하며 주요 약품 부위는 건조한 뿌리입니다. 전호의 성질은 비교적 차갑고 맛은 약간 쓰며 약간 맵습니다. 전호는 폐경이고 성질이 차가워 폐를 보습하는 효과가 있기 때문입니다. 전호는 또한 풍사열 업체며 열을 발산하는 해열 제로도 또한 가래를 제거하므로 특히 주로 가래로 인한 기침 치료에 사용되므로 기침 완화에 좋은 효과가 있습니다. 다만 음어기침 환자에게는 이 약이 적합하지 않다는 점도 유의해야 합니다. 2. 찬페모. 트찬페모는 성질이 비교적 차갑고 쓴맛이 나며 심장과 폐에 좋은 보양 효과가 있습니다. 스찬페모는 열을 내리고 해독하며 폐를 촉촉하게 하는 효과가 있어 임상적으로도 널리 사용됩니다. 폐를 맑게 하고 가래를삭이고 기침을 멎게 하고 천식을 가라앉히는 데 사용하며 특히 주로 마른 기침 치료에 사용됩니다. 따라서 천페모는 마른 기침에 좋은 약으로 맹문동 등의 약과 함께 당약으로 끓여 복용합니다. 다만 위의 질환이 있는 환자는 위 점막을 손상시킬 수 있으므로 가급적 천페모를 복용하지 않도록 주의해야 합니다. 3. 백과. 백과는 성질이 비교적 평평하고 맛이 쓴 편이며 약간의 떠든 맛이 있습니다. 백과는 독성이 약간 있어 인체의 폐와 신장에 일정한 도움이 되며 백과는 가래를삭이고 천식을 가라앉히는 효과가 있으며 습한 가래와 기침이 있는 환자에게 일정한 치료 효과가 있습니다. 백과를 복용하는 방법은 먼저 볶은 다음 한약을 만드는 것으로 백과의 독성을 줄이고 독성으로 인한 부작용을 예방할 수 있습니다. 4. 고행인. 고행인 즉 쓴행이는 장미과에 속하는 식물로 고행이는 맛이 약간 쓰고 독성이 약간 있어 한약재로 만들 때 용량을 너무 많이 사용해서는 안 됩니다. 쓴행이는 폐를 촉촉하게 하고 기를 낮추며 기침을 멎게 하고 천식을 가라앉히는 효과가 있습니다. 따라서 일부 마른 기침 환자의 경우 쓴행인을 사용하여 한약을 복용할 때는 약간의 기술적 지혜가 필요합니다. 사용법은 탕약을 달여 내복하는 것입니다. 지금까지 소개한 내용은 기침 치료에 흔히 사용되는 한약재로 대부분의 사람들은 감기에 걸린 후 기침 증상을 경험합니다. 구체적으로 어떤 한약을 선택할지는 기침의 특성과 중증도에 따라 선택해야 하며 증상에 맞는 치료가 가장 좋은 치료법일 것입니다. 기침은 큰 병은 아니지만 무시할 수도 없는 질병입니다. 여러분이 기침 문제를 더 잘 해결할 수 있도록 이 영상의 마지막으로 저는 여러분에게 기침 치료에 좋은 처방을 추천합니다. 이 처방의 이름은 지혜산입니다. 지금으로부터 약 300년 전 청나라 명의 청종령이 발명한 명방입니다. 그 약물 구성은 자환 10g, 현계 9g, 백보 10g, 백전 10g, 진피 6g, 도라지 10g, 감초 6g입니다. 자, 여러분 서둘러서 소장하세요. 만약 당신 주변에 기침을 하는 친척, 친구, 동료가 있다면 당신의 따뜻한 마음을 들어 그들에게 전달해 주십시오.